สวัสดีครับพี่น้องครับ วันนี้ผมไปอยู่กับเห็ดปวกคือเก่านะครับ วันนี้เราจะมาหาเห็ดกันต่อเป็นมื้อที่สองครับ ไปลุ้นมันครับว่าสิหมานบ่ ไปเลย ไปเห็ดปวกมาแล้ว ต้นบักแงวใหญ่ครับ ว้าว เฮาพ้อหยังพี่น้องเห็นบ่ เห็ดโคนหรือว่าเห็ดไข่ครับ ครับ ดอกงามๆเลยครับ โอ้ ว้าว มีดอกตูมด้วย หอมแม่ง ไอ้เฒ่าครับ บ่เอา ดอกตูมของเห็ดโคนครับ เห็นบ่ ปาดเลย ปึ๊บ นี่แหละครับ ว่าสองดอกครับ ฝนบ่ตก เมื่อวานฝนตกใส่ ว้าว สองดอกนี่ก็สุดยอดแล้ว อิหยังล่ะเห็ดปวก หาหยัง เห็ดขอนกำลังออกครับ เห็ดขอนหรือว่าเห็ดบดนะครับ แต่ละที่เอิ้นบ่คือกันครับ บักแงวป่าครับ เบิ่ง สุกแดงอยู่ปลายไม้พุ้นนะครับ ครับ คล้ายๆกับบักลิ้นจี่นะครับ เห็นปะพี่น้อง คือบักลิ้นจี่แต่ว่าหน่วยน้อยกว่านะครับ แล้วก็แต่บางต้นก็ส้ม บางต้นก็หวานนะครับ มา เห็ดเขียวครับ พร้อมยังเห็ดปวก ไป ลุยกันต่อ โอ้ย แนมมาดังไกล ผมนึกว่าแต่เห็ดอันนะครับ เห็ดตะไคร้เฮาหรือว่าเห็ดโคน บ่แม่น เป็นเห็ดเบื่อครับ เบิ่ง สุกเต็มต้นเลยครับ บักแงว อันนี้ต้นน้ำเกี้ยงนะครับ ต้นน้ำเกี้ยงนี่ต้นบักแงว เฮ้ย ได้ใจเลยเว้ย บ่ได้แล้วก็เห็ดปวกปะ เบิ่งกันนะ อันนี้เห็ดเบื่อ เห็ดปวก แตกหมด มา เห็ดปวกมา โอ้ย นั่งก่อน เห็ดปวกมา โอ้ หาเซาเมื่อยก่อนเว้ย บ่ทันได้หยังเลยตอนนี้ เอา นี่ เอา เห็ดปวก มานี่ อ้าปาก วับ ไป เดี๋ยวหาออก บ่มีนะ ไปดีกว่า ไปเร็ว ว้าว เห็ดปวก มาเบิ่งว่าพ้อหยัง เห็ดปวกเร็ว นี่ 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 เบิ่ง เบิ่ง เห็ด โอ้ สวยๆ ดอกหนึ่ง ปิ้งปลาหลดครับ เมนูพิเศษครับวันนี้ ตามด้วยปลาร้าครับ จักหน่อย คนให้มันเข้ากันครับ แล้วค่อยไปตั้งไฟนะครับ แป๊บเดียวก็สุกนะครับ อีฮวกเฮา ว้าว หอมมากเลยครับ สุกแล้ว สุกแล้ว เอา ใส่ผักหอยลายลงไปครับ คิดยากนะครับมื้อนี้ ปรุงเลย ซอสหอยครับ บ่ต้องใส่หลายครับ เพราะว่าบักหอยเฮามันเค็มอยู่แล้วนะครับ ซีอิ๊วขาวครับ ผงนัวนิดนึงครับ น้ำตาล โอเคครับ พริกเผานิดนึงครับ ผมต้องการสีนะครับ บ่ให้มันจืดเกินไป ครับ ใส่น้ำนิดนึงครับ เพื่อให้มันบ่แข็งเกินไปนะครับ โหระพาใส่ลงไปครับ มันเป็นของคู่กันนะครับ กับผักหอยลายเฮา โอเค พอแล้วครับ อ้าว มา มา กินนำกันครับ มาเด้อ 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 กินข้าวนำกันครับ มา พี่น้อง โอ้ หลายแฮง จะกินอิหยัง เมนูหยังเนาะบัดนี้ อันนี้อ่อม อ่อม อ่อมหยังล่ะ อ่อม อ่อมอีฮวก โอ้โห นี่ ของโปรด อ้าว ลองกินเบิ่ง นั่นแหละ ของแซ่บ ของโปรด ของโปรด นั่นแหละ สดเป็นตาแซ่บเนี่ย เขาท่าด้วย ปิ้งปลาหลด ปิ้งปลาหลด บ่มีแจ่วยำหรอกครับ ส้มบักหุ่ง อันนี้ผัดหอยลาย อ้าว ผัดหอยลาย ส้มบักหุ่งก็คือสิขายบ่ออกว่ะ เบิ่งเด็กน้อยกินเนาะ เด็กน้อยกินของมันแม่นนั่นล่ะ ขั้นเดียวหกเลยเว้ย พ่อใหญ่ ของแซ่บเด้ ไอ้อีฮวกเฮา ผักกระเสก นอกจากกับผักกระเสก เดี๋ยวเปิดมาแก้ว แซ่บเลย